បដាល់កូនខ្មែរគូដណ្ដើមខ្សែក្រវ៉ាត់ទឹកទី1 Round 1បាទជាទស្សនការប្រកួតគូខ្សែក្រវ៉ាត់បើកឆាកក្នុងកម្មវិធីអធិរាជគុណខ្មែរ ISI Palm រវាងឡៅចត្រាជាមួយនឹងចរើនឡាបសិទ្ធិរាជាចរើនឡាបសិទ្ធិរាជានេះបាទយើងប្រាជ្ញាចម្រើនលៀបបាទចម្រើនលៀបសិទ្ធិវិរៈជាតិបាទហើយចម្រើនលៀបនេះក៏ធ្លាប់មកប្រកួតនៅកម្ពុជាយើងបានប្រមាណដងដែរប៉ុន្តែមិនទទួលបានលទ្ធផលល្អទេដូចជាចាញ់បន្ទុកសុកសុវណ្ណចាញ់បន្ទុកឡុងចិនយ៉ាងណាក៏ដោយចរើនឡាមនេះគឺជាកីឡាករមួយរូបដែលអាសាបានឡើងប្រកួតនៅតាមប៉ុស្តិ៍នៅសង្វៀនក្នុងប្រទេសថៃដែរបាទហើយមានឈ្នះមានចាញ់យ៉ាងទៅប៉ុន្តែចំណុចដែលខ្ញុំសង្កេតឃើញនេះកីឡាករចរើនឡាមនេះច្រើនតែចូលចិត្តចូលគៀកដើម្បីអោបហើយឡាំជង្គង់ហើយនឹងទាត់ប្រយោលមួយមួយបាទអញ្ចឹងយើងត្រៀមបន្តិចត្រៀមថាប្រសិនបើចូលទៅគៀកក៏ជង្គង់របស់ដៃគូយើងក៏មិនអន់ប្រហែលដែរមិនចឹងលោកបងហាក់ឯជង្គង់របស់យើងនេះក៏មិនណយដែរថៃថាមិនណយចឹងអូយឆ្វេងមកជើងនេះឆ្ងាញ់មែនតើរបស់ឡៅចត្រាជង្គង់ស្ដាំហោះជង្គង់ស្ដាំមួយទៀតអាយូយមកអែមមកគាត់អែមសែមមកគាត់មកលយណាស់មកមានជង្គង់ហោះជង្គង់ហើកែងហោះកែងហើបាទចេលីនឡាបស៊ីតវីរឆាតតាំងឃុំលោកស្ដាំស្ដាំទត់ឆ្វេងមកជើងរបស់ឃុំតែចេលីនឡាបគាត់ថាអត់អីប៉ុណ្ណឹងមានអីរសើបបងហើយស្ដាំឆ្វេងអូហូយពីដៃស្ទួននេះអែមមកគាត់បាទទត់ស្ដាំមកជើងក៏ដកថយតាមរូបមន្តឬក៏ឌីសណែស្ដាំមួយទៀតចូលថ្ងាស់ស្ដាំចលោមួយទៀតចត្រាព្យាយាមចូលទៅមួយមួយខៅស្ដាំមួយលបែឃុំទាត់ឆ្វេងមកជើងអូយទាត់ដល់ឃុំនេះក៏ទាត់ចូលឃុំហ៎ឈឺងើបឡើងងើបឡើងណាចេលីនឡាប4មិនចូលឃុំណាចេលីនឡាបណាតែលបែវាលបែឃុំ6បាទ7 7 8ទៅរួចទេបន្តការប្រកួតបន្តការប្រកួតចូលទៅទៀតហើយក៏ទាត់លបែឃុំអញ្ចឹងគេចទាំងឃុំទៀតណែទាត់ស្ដាំមកជើងទៀតឆ្វេងមួយចូលស្ដាំមួយទៀតចាំមើលណាទាត់ស្ដាំឃុំឯងតែគូសលបើកហើយហ្នឹងបើលបើកអូយចាប់តមកដៃមែនទេណែបានយូរនឹងនេះអត់ពេកអបអសាទរដល់កីឡាករឡៅចត្រាសុស្ដីណាប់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 សុស្ដីណាប់ណាប់update មកកកកកកដល់ version ចុងក្រោយហើយគ្នាមកអោយអស់នៅកូនពើនៅសេឡូដល់ហើយផ្លែមួយឡែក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 មួយបាទអោយអោយតាមគុណន້ອຍក៏ខាយអាចតកការប្រកួតបានហើយចត្រាប្រាពេលតែមួយទឹកតែបន្តដើម្បីជួយចរឡាមឡាមរូបជាជឿជាអំពីឡែកមួយឡែកមួយហើយគាត់ពេកបើឡាចត្រាពេញពេញតែម្ដងដូច្នេះឡៅចត្រាគឺជាបែកភិបដំពងគេដែលឡើងទៅកាន់វគ្គផ្ដាច់ព្រាត់ខ្សែក្រវ៉ាត់ប្រាក់នៃកម្មវិធីអធិរាជគុណខ្មែរ ISI Palm របស់ PNN បាទលោកស្រីកញ្ញាកីឡាករឡៅចត្រាទទួលបានជ័យជំនះដោយលោកអញ្ញាកដាលបញ្ឈប់កីឡាករបង្គោលខៀវក្នុងទឹកទី1 The winner is Red Corner ចូលមួយបានទៀតស្រីឲ្យកងសយាមត្រង់បានប្រកួតកងសយាមទៅគ្នារដាល់គុណគូនេះនិយាយថាសកលវត្តអេសភាប្លេទឹកទី1 Round 1ដែលតែពីធ្លាប់ជួបគ្នាឥឡូវនេះប៉ះគ្នាបណ្ដែក្នុងការប្រកួតដែលខុសពីមុនគឺជាចំណុចមិត្តភាពលើកនេះគឺជាការប្រកួតដណ្ដើមយកខ្សែក្រវ៉ាត់ប្រាក់ទី1របស់ PNN បាទទស្សនាការប្រកួតអេកងសយាមលេងឲ្យលោកចឹងមួយទៀតមកចត្រាសង្ហាឯកងសយាមក៏មិនណយស្ដាប់មួយដៃចូលទីមុខរបស់កីឡាករកងសយាមតែក៏យ៉ាងធ្វើមិនដឹងគាត់ឆ្វេងគាត់ស្ដាំសងមួយជើងទៅមួយជើងមកឆ្វេងមួយសងឆ្វេងពីរដៃស្ទួនវិញអត់បញ្ហាណាមួយទៅមួយមកគាត់ឆ្វេងលើកជើងស្មោអូយអូខាងខាងមួយទៀតមកណាគេឆ្វេងនេះគេហៅរត់ផ្ទះជើងឆ្វេងតែសង្ហាឬក៏អារត់ផ្ទះជើងជុះសង្គ្រាមអត់តើប៉ុណ្ណឹងតាត់ឆ្វេងអូយស្អាប់មកជើងទៀតគេតាត់ឆ្វេងមកជើងទៀតបើធំស្អាប់ចូលដល់ខ្លួនអេមសេមកគេដែរបាទឆ្វេងមួយចូលដល់ខ្លួនចំសាក់ខ្ញុំល្បងសាក់នេះមិនធម្មតាទេគឺសាក់ការពារអាគុំតែបៃចំអីហ្នឹងល្បងបាទដាក់ធំមួយមួយដាក់ធំឲ្យដើរចូលតាមរូបមន្តតាម
tweng mà chưng ba smong chưng bật muoy muoy sôm bong bôn chưng đang sảnh quân khmai chuy chuy lạnh ai chưng chưng đuôi quân tia ai bắn lên cái này là muoy mau sảnh men nu chưy xe đấy tọt tweng ôi này ăn tweng đấy ខ្សែក្រវ៉ាត់ប្រភេទនេះគឺថា original ពិតៗតាមដល់សម្រាប់លៅចត្រាបាទក្រៅតាពីខ្សែក្រវ៉ាត់ប្រាក់ដ៏ស្រស់ស្អាតមួយនេះក៏មានផងដែរទឹកប្រាក់4លានរៀលសម្រាប់លៅចត្រាសូមតំណាងក្រុមហ៊ុន ISI Steel ប្រគល់ថាវិការដល់ម្ចាស់ខ្សែក្រវ៉ាត់ប្រាក់ទី1នៅក្នុងចំណោមខ្សែក្រវ៉ាត់ប្រាក់ទាំង 4 របស់អធិរាជគុនខ្មែរ ISI Farm ត្រៀម
ปรุงปรีประกุดโปรดได้คนขมายไปจากไหนไงเอาจากเวียกได้โปรดเป็นก็มันธรรมดาไหนบางทีเวลาก็พันพันนาพันพันนานี่การเป็นกำลังก็รอกูซ้ำมากกว่านะเราไปคลังได้อะไรดีการประกวดจับดาวตึกตีมวยกู้แวะแปะกันดาวไปปลอดสายกระวัดเมียสมากุมมวยจึงลองจนตอดช่วยจะเลือกเพลือระบาลายจัดราชอช่วยมาตาสนามมาได้มาวิ่งชอช่วยซองปีลองจนโดยเกลือตอดช่วยมวยจึงจัดราเอ้ยมวยจึงนี่แถมช่วยมวยได้จ่าจะลงสนามมวยจึงลองจนโดยเชื่อเรื่องรุ่งเวงรุ่งวันโอ้ตามตึกตีมวยลองจนพลอดมวยเพลิดโลกอัญญากระดาลเอ็นแคมเบอร์นเทเวการรวบแต่เลยกีฬากรลองจินปากแก้ประกวดโดยจัตราบานเย่คือแทบบาเฮียนปลอดแท้แต่บันติดคือนักกุลแต่เนี่ยตั้งปีสไตล์เชียร์กับพูลกีฬากรในขนมประเภทตั้งมัน60กิโลกรัมนี่ฮายประดามวยระบายเชียร์มวยมวยเปลี่ยนชั่วบาสเปลย์มีเชียร์บริจาคเชียร์บันติดจังยืงหนึ่งจำมือบันโตเทียนถาดเตอร์เนี่ยตั้งปีหนึ่งบันโตการประกวดดอกตึกตีบันมันจัตราตอนกราบลงจนเลือดเจนชราจัตราจนจะกราบเองจัตราก็เหมือนตอนเห็นสำรอกนานาได้ปีโปรลงจนก็เอ๋เมียนไพล์อ๋อเกสู้จัตราก็ทรมานมาโดนมาได้มวยใดนี่ปากคือท่ากระดับใดดำระบาดลายจัตรารงวงประจันสนามเถื่อไอ้ลงจนวงเวงวงวันบัดสมาร์ตได้แต่หายปากปัจจีมันกลัวเชื่อตึกตีมวยปากมวยใดมันมันทุ่นเหม็นเทนมันแทนไปเลยสมาร์ตได้แต่ลงจนมันตอนประมูลบ้านวันมารวยเพริยพองทุกอ้อยลงจนวงเวงวงวันบัดสมาร์ตได้ชึ่งแต่มาลองมันอาจมันต่อการประกวดเตี๊ยบานทีแต่สนารูปเพียบยืดยืดมวยได้สนามนี้ปิ้งแต่มาลองจอมกุมที่มาบอกลงจนอันยากระดับอินแคมเบรนโลกบ้านกรูวีได้บรรจบการประกวดโดยสายใต้มวยได้ในทั้งงุนเป๊กมันอาจรอบบานทีบายังในโรงจำกาประกาศรับพอเจี๊ยบเลยกาบันติดสั้นบ่าบ่าลูลุสเรงกันยานังตุรตุสเรงกุจุนจุดีกรุ๊ปนังจุดีมตรัยบันใหญ่พิกาประกุนี้บานมันตีบ่าสมสุเลอบอสาเตอร์บ่าอ่ายังน้ากันเย็บบานมันตีได้โปรดดลคนเข้ามาคู่นาดำใส่กระวัดเมียเวียได้โปรดตึกตีมวยมาลุลสเรงกัญญาหนังตุรตุสเรงกุจุนเกียรติกรุ๊ปหนึ่งเกียรติเป็นไรยังเชียนโจมาดอกาประกวดได้โปรดดันดังใส่กระวัดเมียตึกตีมวยบังโกลกระหอบโอ้ยบังโกลกิลสลากุ้งบังโกลหอมกระซองมวยไหมลุกมาได้สนามคือท่าเอาไว้แต่ตีชับก็มาชับช่วยมาได้นี่ไปตึกใจช่วยมาจึงเทียนโอ้ยอ๋อมันแต่แสดงมาจึงโดนปัญญาก็มันอ่อนมันจะซอยประมาณบักซอยไม่กี่ลักในตัวบางเนี่ยสามโอ้ยก็แสดงโอ้ยแต่ตัวสิ่งกระชุนยังอาจจะช่วยคอมเมนต์หรือก็แชร์มอนำไปเลื่อยในวิสัยศิลปะคนขมายยังไอ้บองโอนไปเชียร์บอลยังปานดังในบอลมิ้นกระโดดจับซับไซศิลปะไปคนยังจุดระบอดเตะสนามมวยได้ลูกสนามมวยได้เตี้ยเออจัตราดาฮะไอ้เตียงกระกอมันนะสำคัญกับปัวเป็นสมาร์ทนี่เอ็มมองไงบ้างตับไปเคเจียงไงตัวสนามกระจุนยังตัวสนามชราอันชราจุกวงสนามซ่องอ่ะสนามมวยเบิ้งเกลี้ยจบโอ้โหลูกอัญญากระดาลูกรถดีนะปั๊มไปบ้างกับปัวมันมาจัดสปรัมโดยเกลี้ยลำบ่มไปบ้างกะโลสมาร์ทนี่เตียงเฟย์สนามโอ้ยเตียงกระกอมันนะเตียงจุกกงกะโลเอ้ยจุกวงสนามจุกวงสนามสองเลยจุกวงสนามเลยจัตราจุกวงสนามเลยจัตราไอ้รุ่นอับกันนั่งอาได้เนี่ยสังเวียนตัวเชื้อตัวเชื้อก็อันยากระดานเย่ยังไงเย่จังหวะเย่เย่ท้าโจลวิ่งมาเลยสกอร์กับซูจังหวะตัวสนามมวยเทียนโอ้ยโลนปัญญาเนี่ยสนามโลนปัญญาแน่ปัญญาแม่อ๋อช่วยบัดคมมันสนามมาได้โจมุกเข้าช่วยมันตอนนะลูกสนามมาได้เด็ดตบสนามหางกรามปัสมองจึงในเลือสังเวียนเก่งใจท่าโนเมอร์ซี่มาสนามหายช่วยเด็ดปีได้ส่วนช่วยมวยเด็ดตบสนามมาจึงเด็ดเข้าช่วยมวยเด็ดโอ้ย
จุกวงสนามมวยโจจะแก้จุกวงเทยมวยซองจุกวงสนามมวยเพชรรุ่นจันจุกวงสนามอโยหลอนปัญญาก็หล่อตัวรุ่นจันเรียงคลุนลูกสนามไรตดเทยมาเจิงเทียดไหนนะแทะสนามมาเจิงเทียดเอเมเตลายตระสนามเทยตดเทยมวยเทียดเลิศปัญญาก็มันตัวตัดชื่อเข้าสนามมวยจงกุลตะเจี๊ยบก็สนามมวยชื่อเดินโจจะแก่ตาเกลี้ยงละก็จะก้มเทวีมวยโจ้ในนะตาเลิศปัญญาก็รอได้เนี่ยไม่ทางปัญญาเอาจะก้มเทวีมวยโจ้ได้เนี่ยตามาไปปรำวินาทีจงกราวเทวีมาชื่อเวงตัดเวงมาเจิงเตียนเข้าสนามจะรอสนามติดติดตาโจมวยมวยช่วยสนามปีใดส่วนช่วยอะไรกันไก่เวงมวยโต้เฮ้ยโอ้ยมวยพี่ไปบุญแรมแรมมวยแรมปีแรมไปตะรวยจบตึกตีมวยบารูปเพียบยืดยืดในขนมตึกตีมวยดามดามตึกเมียนเตอร์เมียนมาได้ปัญหาอะไรนี้ก็น่าช่วยมาไหนไอ้ก็จังกงสนามมวยเตียบบ่ลาวจัตราบ่กระปู้กระโป้สบะสบาคนี่แต่จัตราจันจังกงมาบานปิงปิงรอนาบ่เหมือนท่าปัญญามันชื่อชื่อมันได้เนี่ยบันดาลคนนี้ตรอมบ่ช่วยมาได้เตียบกระพดบันตึกช่วยมาได้ดำมาได้จัตราเนี่ยยีมอชเวงมาได้ทีจงกรอยนึงยิงเออให้ก่อไก่จงกรอยนี้โดยจะจราตัวบัตรไทยบุรุษคนนี้กับวงแรกตุนเตอร์ได้ให้เดี๋ยวจะเจอกราวสักกันเอาเราแต่คนก็ไม่กูนั่นเองแซ่กระวันนี้เวียดไอ้กระวันเรื่องวอมทุนงานการสื่อกรุ๊ปกลางสังคมในนักการเชื่อถือเดิมประวัติจะเป็นของออสเตรเลียบอทเทนดามสังดานราชินไอเอสโอประมูลบอมในปีบอลนับแปมสาวบอลยมห้าสแปมไปโดยนักสังกัดไซส์สแปมไปโดยมีแปมสตอปการปีหนึ่งที่นี้ดับชนะตักตีปีเชียนจอมรัลปัญญาสมรู้สมรรถในบ้านกรอนปาลังเวิ้งไฮกอบชี้ยมบอจุกงตะเลจัตราจัตรากอบชี้ยมมันต่อดันโดยตะพิมวยสนามไรแถมเฟนสาวสนามแทนเดินจัตรากู้มาได้ตัวกราวมาจึงดอสนามสองเวิ้งเอาสนามไรจิตปีลาวจัตราตอนช่วยมาจึงช่วยสนามซอยสนามแทนนำไรช่วยพาไก่บอลช่วยมาลาวจัตราลอนพยายามเชียมตั้งคมสมัยตุกไอจวบมาปราศน์กัวนาโรเปตอนไอเป็นตอนบานจงกงบอลลาวจัตราโลกอัญญานารตินาเงี้ยเกล้าโกตุปีปากกาปีจงตะปีมวยปัญญาตะบานอัญญานารวมมาดองหายนักการแต่กันดับไรจันทร์ชันเหมือนเต้นอะไรกันดับไรระบาดจัตราช่วยช่วยจงกงสนามจัตราจับเอาไก่ปากไก่ช่วยนี่คือไอ้ปัญญากันแต่ทุนแมนเทนป่ะเมียนสนามใบนั่นเลยจะมาบังลาโกปัญญาหามทุนแมนเทนจะทำไมมาหายรำปีรำปีโอบามาได้บรรทัดการประกวดบานเตเต้กือทาคเนียปรังหลังจันทร์อูดหายคนจีเตยคลังแมนเทนป่ะป่ะสกอสมซาซาลอนปัญญาบาดได้เชียมโตสู้เตรียมตรอมบ่ในขนมกาประกวดทั้งไงนี่ไก่ระบอลาวจัตราจงกราวจงกงบ่าจัตราคเนสู้ไอ้คเนี่ยบ่าปัญญาบ่าปัญญาเตรียมสู้ตรอมนั่งตมุนกันดับไตไก่ให้นั่งชื่องบ่าจัตราจราเหมือนเดิมบ่าตั้งบีตึกตีมวยละหอนมาดาวตึกตีปีบ่ากีฬาประดาคนขมายทำไมกีจีประเภทกีฬาประยุทธ์โดยเฉพาะเราแต่วัยคเนตัวเวนตัวมอกอมลองกาประกวดปันได้บรรทออีประกวดหายคือสมาร์ตได้มาตะเพียบนั่งกีฬาเพียบชีบองโอนคือเนยแต่มีนดอได้บ่าไอจัตราบากบาลรวมจำนายช่วยเกลียปัญญาหนังสมโตสมจีสไรบ่านี้คือจีรูปเพียบจีสิบเจ้าจะทำไมตัวมองจงกงสนามมาบ่จัตราหายไก่ช่วยไก่ช่วยจงกราวนี้ทัวร์ไอปัญญาตุบตุลตรอมเลงบานแต่มาดองปัญญาก็พยายามพโดพยายามซองอาวุธมาวันคลาคลาได้ก็ปัตย์มันอาจตรอมโตรว่าแต่หนึ่งเพียบคลั่งระบาดลาวจัตราบานป่ารูปเพียบจืดจืดเจียบันโตเตี้ยลำใบเอาชุบมาว่า
รูปเพียบยืดๆในช่วงนี้คือกำลังได้อุปกรณ์ปิดเซ็ตได้พินันเรียบจอมจูนบาร์ออยเป็นบัตรยืมบาร์แต่สนามปิงจรงปิงมุมแต่มาดองบาร์ยืดนี่อย่างไรนี่คือท่ามังเตอร์จงกงไทม์จับเอาบันทึกปีนี้ปัญญาบัดบังสมาร์ตได้ได้เลยมีไอตังคมให้มาให้มือกายช่วยจองกรอยก็ดูกรึบแต่มาดองว่าสมข้างคลินมาข้างสมาร์ตว่าสมบัติใส่สมช่วยมาหน้าไม้แบบว่าเจอเงินรองจำบันทึกให้ก็สมรมลักลางเวงทากาประกวดประดาการทีอัธริกุลขมาไอเอสไอพามระบายเยอะทั้งนี้ยังเราเคยเชิงไอซ์ไซกระวัดมีตีมวยในขนมระดับการตีมวยในพิณันจมวยหนึ่ง ISI Steel บ่าดามิเอนพระอรุณวันเลือกติดจัดดอเตอร์มวยเมินดอลลาร์สหรัฐอเมริกาสำหรับเนี่ยทั้งนี้เนี่ยจันก็มีได้เนี่ยจันคือบานปีปอนดอลลาร์สหรัฐอเมริกาประมาณใบเลนเรียลบ่ายังฉลองกัดกาประกวดจุ่มนวลบุญประกวดระบบลายจัตรากดไว้บานแต่ประมวยตึกเต็มกี่ละก็บ่งกุ๊กรอมเล่าจิตระตัวตัวมันเชื่อใจเนี่ยได้จะแล้วก็บังคับคิวสำหรับนักนมตึกทีปีบ้านนี้คือชีพประอังวันสายสับเลียนเรียลประกอบจูนตือกีฬาก็เล่าจิตระบ้านสายสับเลียนเรียลประกอบเหมือนเดิมแล้วสาระดำเริงคือชีเอาไว้ด้านจิตระแต่ตัวบ้านเนี่ยทั้งไงนี่ไอ้นักนมก็สมเพียการเป็นทั้งไงประหอกลองเตยจิตระท่ามวยเมินดอลลาร์นี่หนึ่งจูนครูครับไอ้หนึ่งสาวมันก็จะโยจูนมาไอ้หนึ่งเตะบ้านนี่คือจีกสายกระวัดเมียบําเปะในเลือจังแก่ระบาดไหลจัตราได้ดํานางระบาดกระมวล ISI Steel ดํานางระบาดสะพอนกีฬาประดาคนควายก็โดยจีสถานในตุรุตุ PNN อบโอซาโตจิทำไมจูนดอลไหลจัตรา